కొంతమందికి దగ్గు ఎన్ని మందులు వాడినా కూడా తగ్గదు. వారిలో లంగ్స్ ఎగ్జామినేషన్ కానీ లేదా టెస్టులు కానీ అన్నీ నార్మల్గానే ఉంటాయి. వీరిలో వన్ ఆఫ్ ద మెయిన్ ఫ్యాక్టర్ మనం రూల్ అవుట్ చేసుకోవాల్సింది ఏసీ ఫిల్టర్స్, ఇంట్లో కానీ లేదా కార్లో కానీ. జనరల్గా ఈ యాంగిల్ అయితే ఆలోచించరు, కానీ రెగ్యులర్గా ఏసీ ఫిల్టర్స్ క్లీన్ చేయకపోయినా లేదా రీప్లేస్ చేయకపోయినా వాటి మీద చాలా డేంజరస్ బ్యాక్టీరియా అలానే ఫంగై అనేసి గ్రో అవుతుంది. లిస్టీరియా, లీజినెల్లా, స్ట్రెప్టోకోకే అలానే రకరకాల బ్యాక్టీరియాస్ ఈ కూలింగ్ ఎయిర్ ద్వారా మన శరీరంలోకి ఎంటర్ అయ్యి విపరీతమైన దగ్గుకి కారణమవుతాయి. అలానే సెకండ్ ఫ్యాక్టర్ మనం రూల్ అవుట్ చేసుకోవాల్సింది బయట తినే లో క్వాలిటీ ఆయిల్ ఫుడ్స్ అలానే కలర్డ్ ఫుడ్స్. వీటి వల్ల కూడా విపరీతమైన గొంతుకు నొప్పి అలానే దగ్గుకి కారణమవుతాయి.